훈 아내를 위해 이런 것까지 준비했다. 이거는 저기 와이프가 원래 코를 좀 잘 골라요. 본인은 몰라요. 저는 아주 미치겠어요. 자다 잘만 하면은 이러는데 우와 깜짝깜짝 놀래요. 나는 불편한 거 없는데. 본인이 고니까 오빠 모르잖아. 이런 거 갖고 다니지 마. 그래서 제가 이거를 코에다가 잠만 딱 들잖아요. 그럼 코에다가 이렇게 착 뿌립니다. 완전히 그냥 잠들어요. 원, 투, 미리미리 코골이 방지를 위해 시원하게 한 방. 되세요. 오늘 저녁은 조용히 주무시겠네요. 나왔어요? 어우 좋아요. 시원해요? 진짜 들었어 이제 들었어. 좋았어. 이제 코 오늘 골지 마세요 제발 좀.